เฮาแต่ออดแต่อ้อนมาจ๋นปัจจุบันนี้ กุณป้อกุณแม่ผู้หื้อกำเนิด กุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความรู้ สิ่งศักดิ์สิทธิ์ตังหลายอันมีพระธาตุเจ้าดอยสุเตพ พระธาตุเจ้าดอยคำ ดอยแก้ว พระธาตุเจ้าหริภุญชัยจังหวัดละปูน พระธาตุเจ้าลำปางหลวง พระธาตุเจ้าดอยกองหมู่ ครูบาเจ้าศรีวิชัยนักบุญแห่งล้านนาไทย เป๋นต้น ขอกราบอาราธนาและเจิญจวนสิ่งศักดิ์สิทธิ์เหล่านี้ จงได้มาปกปักฮักษาท่านผู้ฟังทุกท่าน หื้อเจริญงอกงามไพบูลย์ในทางพระพุทธศาสนา ตลอดกาลนาน ก่อนตี้จะได้ดำเนินก๋านต่อไปนี้ ขอเจิญจวนมวลท่าน สอง กราบ สาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง ก๋านฟังธรรมต๋ามกาลเวลา เป๋นมงคลอันประเสริฐ มาแถมละเน่อ เสียงก้อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน มาเถิงบนเฮือน มาเถิงในเฮือน มาเถิงในมุ้งในสุด มาเถิงครัวไฟ มาเถิงห้องน้ำ มาเถิงบนรถ มาเถิงในกาด มาเถิงกู้ตี้กู้ตาง ตี้มีคนเปิดวิทยุฮับฟังเวลานี้ เสียงนี้จะมีหื้อต้านฟังกู้เจ๊ากู้เจ๊า ตั้งแต่ 6 โมงเถิง 7 โมงเมื่อเจ๊า ทำไมคนเราจึงต้องฟังธรรม เพราะธรรมนี้ทำหื้อคนเป๋นคนได้ ถ้าบ่ปฏิบัติต๋ามหลักธรรมแล้ว คนเฮาจะบ่ได้เป๋นคน เพราะว่ามีจื้อต่างๆ นานา ถ้าเฮาเอาธรรมะมาปฏิบัติแล้ว ฟังตวย กึ๊ดใจ๋ตวย เอามาปฏิบัติแล้ว คนเฮานี้จะเป๋นคนดีขึ้น เป๋นป้อเป๋นแม่ดีขึ้น บ่ชวนเสเฮฮา บ่ไปเมาหลงหลงในอบายมุข ตั้งหน้าตั้งต๋าสอนลูกสอนเต้า ถ้าปราศจากธรรมแล้ว มันก็บ่เหมือนอย่างกับบางสิ่งบางอย่างตี้ละลูกมันไว้ ว่าผ่อบ่กอยลูก ตั๋วใผตั๋วมัน ถ้ายังเป๋นป้อดีแม่ดีมีคุณธรรม เหมือนกับป้อแม่โดยทั่วๆ ไป ฮิหาก๊าขาย เซาะทรัพย์สมบัตินั้นเป๋นหลักเป๋นฐานไว้ เช่น ตี้ดิน ตี้นา ตี้ไฮ่ ตี้สวน เอาไว้หื้อลูกได้สืบได้ส้าย อันนั้นคือเป๋นป้อแต๊ เป๋นแม่แต๊ บ่ขายถูกขายฮาด บ่หื้อใผได้สืบได้ส้าย อันนั้นยังบ่แต๊เตื้อ เป๋นคนบ่แต๊เตื้อ คนแต๊ๆ นี่ป้อแต๊แม่แต๊ต้องมีคุณธรรม คนเราจึงต้องฟังธรรม เปื้อหื้อเกิดความเป๋นคนนักขึ้น คนเป๋นกบก็มี ตี้เปิ้นว่ากั๋นว่ากบเฒ่าเฝ้าเก๊าดอกบัว เฝ้าอยู่หั้นกี่เจ้นกี่จาดบ่ฮู้ ความจริงดอกบัวนั้นมีเกสรดอกไม้อยู่ แม่เผิ้งแมงปู้ต่อแตน ลุกตี้ไหนตี้เบามา มาเอาเกสรดอกไม้ไปกิ๋นไปทำรัง สร้างลูกสร้างเต้าเจริญรุ่งเรือง ตั๋วก็เป๋นกบเฒ่าเฝ้าอยู่หั้นน่ะ บ่หันคุณค่าของดอกบัว คุณค่าของเกสรดอกบัว เหมือนกับคนไทยเฮาตี้บรรพบุรุษยึดเอาพระพุทธศาสนาไว้เป๋นตี้ปฏิบัติธรรม เฝ้าอยู่หั้นแต่ไหนแต่ใดมาแล้ว บ่ได้ตื่นตั๋วสักเตื้อ บ่ได้เข้าใจ๋ในธรรมะธัมโมสักเตื้อ เปื้อฮู้มาเมื่อลุน อายุสังขารก็ร่วงโรยไปเหียแล้ว เมื่อยามหนุ่มยามก่ำโอกาสมีดีหื้อปฏิบัติ บ่ได้สนใจ๋ ปอฮู้มาเมื่อลูนเจ้นจะสนใจ๋ แข้งขาก็บ่ดี หูต๋าก็บ่ดีไปเหียแล้ว อันเนี้ยคนเฮาเป๋นกบ กบเฒ่าเฝ้าเก๊าดอกบัว หลายอย่างตวยกั๋น เพราะฉะนั้นจึงใค่ขอเจิญจวน มวลท่านสาธุชนตังหลาย ปากั๋นอาบน้ำฟังธรรม โบราณเปิ้นว่า ไข้เย็นหื้ออาบน้ำวังหิน ใค่หื้อมีศีลหื้อหมั่นไปก๊า ใค่ขึ้นสวรรค์จั๊นฟ้า หื้อฆ่าเจ้าเอาของ หมู่นี้เป๋นต้น ไข้เย็นหื้ออาบน้ำวังหิน หมายเถิงว่าใค่เป๋นคนเย็น ใค่เป๋นคนปกติ ใค่เป๋นคนก๋ายก็ดี ปากก็ดี ใจ๋ก็ดี หื้อปฏิบัติ อาบน้ำฟังธรรม ฟังไปฟังไปเกิดใจ๋อ่อนขึ้นมา บ่ลุอำนาจแก่ความอยากของต๋นตี้เกิดขึ้น บ่คลุกคลีโดยหมู่คณะ บ่ใส่ร้ายป้ายสีใผ ปฏิบัติอยู่ในศีลอยู่ในธรรม เปิ้นว่าคนนั้นจะเป๋นคนเย็น เย็นก๋าย เย็นปาก เย็นใจ๋ บ่วุ่นวาย บ่เดือดร้อน ต้อนฮับเหตุก๋ารณ์ตี้จะเกิดขึ้น บ่ประมาท บ่เลินเล่อ ใค่หื้อมีศีลหื้อหมั่นไปก๊า ก๊าตี้ว่านี้ก็หมายความว่าหื้อตาน หื้อฮักษาศีลภาวนา เอาเวลาไปแลกกับของตี้มันมีก้ามีศีล ตานแล้วใจ๋ดีละ ตานขันข้าวหื้อป้อหื้อแม่ ใค่ได้อะหยัง เอาไว้ตานหื้อเป๋นประโยชน์แก่คนส่วนรวม ก็ทำแล้ว ได้แล้ว อันนี้หมั่นไปก๊าหน่อย ต้องลงทุน ใค่ขึ้นสวรรค์จั๊นฟ้านี่หื้อฆ่าเจ้าเอาของ กำว่าฆ่าเจ้านี่ก็คือกิเลสต่างๆ มันนอนเนื่องอยู่ในสันดาน ฆ่ากิเลสนี้บ่ใจ้ฆ่าง่ายๆ บ่ฮ้ายบ่ดี ถ้าใจ๋บ่แข็งแต๊ๆ ว่าฆ่าบ่ได้ ใจ๋อ่อนไปเหีย ได้นำมาเสนอปี้น้องตังหลายอย่างเอี้ย ในฐานะตี้เฮาเป๋นจาวพุทธโดยกั๋น อู้กั๋นง่ายๆ ว่าเกิดเป๋นลูกป้อเดียวกั๋น คือพระพุทธเจ้า เปิ้นสอนพุทธบริษัทเต้าเดียวกั๋น บ่ว่าคนนั้นจะเป๋นตุ๊เจ้าพระนาย เป๋นป้อจาย เป๋นแม่ญิง ภิกษุ ภิกษุณี อุบาสก อุบาสิกา สอนเต้าเดียวกั๋น ลงทุนอย่างพระพุทธเจ้าลงทุน อายุ 29 ปี๋ ออกบวชจ๋นเถิง 80 ปี๋ ฆ่าเจ้ามัน คือกิเลสนี่ก็มีเจ้า ตัณหาก็มีเจ้า ราคะก็มีเจ้า เมื่อประพฤติปฏิบัติต๋ามหลักธรรมได้แล้ว เอาของคือคุณงามความดีแล้ว จิตใจ๋ปกติแล้ว จิตใจ๋บ่รวนเรแล้ว เฮาก็จะได้ของมาคือคุณงามความดี อันนี้เป๋นกำบ่าเก่า เปิ้นเล่ามา ตุ๊ลุงก็เล่าไป หื้อปี้น้องตังหลายได้พิจารณา หมั่นฆ่าเจ้าเอาของ ฆ่าเจ้าของกิเลสนั้น โลภะ โทสะ โมหะ มานะ ทิฏฐิ สัพพะ วันนี้จะได้นำเอาธรรมะในทางพระพุทธศาสนา มาเตสน์หื้อปี้น้องตังหลายฟังว่า ปฏิรูปเทสวา โสจะ ปุพเพจะ กตปุญญตา อัตตสัมมาปณิธิจะ เอตัมมังคลมุตตมัง ซึ่งแปลเป๋นคนกำไทยๆ เฮานี้ว่า ก๋านอยู่ประเทศตี้สมควร เป๋นสิริเป๋นมงคลกับจีวิตของเฮาเป๋นอย่างมาก เป๋นมงคลอันประเสริฐแล้ว อย่างเฮาอยู่กั๋นตึงวันตึงวันเนี่ย เป๋นสถานตี้เป๋นมงคล นึ่ง บ่ใก้น้ำ บ่ไก๋น้ำ อันนี้ก็ถูกต้องแล้ว เป๋นไจยสถาน อยู่บ่ใก้น้ำ ใก้ล้ำไปก็ตะฟั่งจะโยดจะปัง กำเดียวเฮือนไหลไปเป๋นหลังเป๋นหลัง ประเทศตี้สมบูรณ์แล้ว สอง อยู่ใก้บัณฑิตนักปราชญ์ ผู้ฮู้ผู้ฉลาดตังหลาย มีปัญหาหยังขำใจ๋ถามเปิ้น เปิ้นจะตอบหื้อ อันนี้ก็เป๋นมังคละของคนเฮาแล้ว ดีแล้ว อย่างป้อออกแม่ออกจั้งมาถามปัญหาต่างๆ กับพระสงฆ์พระเจ้าในสถานีวิทยุพ่อง ตั๋วต่อตั๋วพ่อง ปะแล้วก็ถามเปิ้น พอเฮาได้กำตอบตี้เปิงใจ๋แล้ว เฮาก็สบายใจ๋ละ ขัดข้องหมองใจ๋อันใดบ่ฮู้บ่หลวก ไปถามเปิ้น เปิ้นก็บอกหื้อ อยู่กับผู้ฮู้ตังหลาย บ่ว่าคดีโลก บ่ว่าคดีธรรม คดีโลกก็อยู่กับใก้บัณฑิตนักปราชญ์ผู้ฮู้ผู้ฉลาด เฮาจะได้อาศัยปารมีของเปิ้น อาศัยความฮู้กับเปิ้น บ่าเดี่ยวนี้มีก้าบัณฑิต มีก้านักปราชญ์ เต๋มบ้านเต๋มเมือง ล้นก๋านล้นงาน บ่ได้ทำก๋านทำงาน ก็เพราะว่าเฮาอยู่ประเทศตี้สมบูรณ์ จะปรึกษาเรื่องกฎหมายกาก็ได้ ซื้อรถยนต์มารถยนต์เสียก็มีอู่ซ่อม เดือนนี้เสียอะหยัง จะเยียะอะหยัง ก็ไปถามบัณฑิตนักปราชญ์ เป๋นเมืองตี้ผะเสริฐแล้ว สาม อยู่ใก้ถนน ไปง่ายมาง่าย สี่ ใก้วัดใก้วา ห้า ใก้หมอ หก ใก้กาด ตะอี้ละลูก คนเฮาจะปรึกษาหารือจะเยียะหยังก็ต้องถาม นี่จะไปฮั้วไปเวียงก็อยู่ใก้ถนน ไปง่ายมาง่าย บ่าเดี่ยวเปิ้นมีองค์การบริหารส่วนต๋ำบล บ่ว่าต๋ำบลใดอำเภอใด ถนนหนตางกู้สะลอกออกแอก ปากั๋นเทคอนกรีต ปากั๋นเทยาง ไปมาสะดวกสบาย บ่จ๋นตี้จ๋นตาง ธรรมะข้อนี้ตี้นำมาเสนอเปื้อบ่หื้อปี้น้องตังหลาย ได้เครียดได้เกียดนักนำไป สิ่งตี้อำนวยความสะดวกของเฮามีทุกอย่างแล้ว ฮ้อนได้อาบ อยากได้กิ๋น แต่ก่อนนี้ตะวันตก กิ๋นข้าวแล้วก็หลับ ปอใผปอมัน ต๋ามตะเกียงต๋ามกม บ่าเดี่ยวนี้ต๋ามไฟฟ้า ก็บ่ต้องเปืองไม้ขีดไฟหยังละ เพียงแต่มือกดสวิตช์กำเดียวไฟก็ออกละ เป๋นประเทศตี้ยังอุดมสมบูรณ์อยู่ เอ๊ะ บางคนกระวนกระวาย เฮ้ย อยู่บ่ม่วน เปิ้นอ้างก็อ้างตวยเปิ้น เศรษฐกิจล้มเหลว ก๊าขายบ่ได้สตางค์ ปลูกผักปลูกไม้หยังก็บ่ได้ขาย บ่ได้ขึ้น บ่นกั๋นไปอย่างอั้น เพราะคนบ่ฮู้ธรรม ฝนตกก็เดือด บ่น แดดออกคืนฮุ่ง วันค่ำก็เดือดก็บ่น หน้าหนาวมาก็บ่น อันนี้คือคนบ่ฮู้จักตี้ต่ำตี้สูง เปิ้นบ่ได้แกล้งใผสักคนอะ แหะ ฝนตกมาถามละ อย่ามาแกล้งง่าว อี้หยังก็บ่ได้เยียะ บางทีฝนบ่ตกก็บ่เยียะหยัง นอนแลนอยู่วันค่ำคืนฮุ่ง นอนแลนนี่มันดักปิ๊งไปโลด กั๋วอายขี้หน้า กั๋วเปิ้นฮู้ว่าตั๋วนอนหลับ ทั้งๆ ตี้ก็หลับไปแล้ว เวลาล่วงไปล่วงไป ก่ำลังทำอะหยังบ่ทำอะหยัง เอาเต๊อะ สังเกตผ่อเต๊อะ ตี้ไหนจะมาเหมือนบ้านเฮาเมืองเฮา มีแล้ว น้ำก็บ่ได้ตักแล้วบ่าเดี่ยว เปิดก๊อกลงซ้าซ้า บ่ต้องเสียก๋ำลังละ แต่ก่อนนี้ขุดน้ำบ่อไว้ ตักน้ำใส่คุหาบไปเตื้อน้อยเตื้อน้อย บ่าเดี่ยวนี้เปิดก๊อกน้ำไหลมาคนเดียวมัน มันสะดวกสบายกู้อย่าง เจ็บต๊องปวดต๊องใค่ขี้ใค่เยี่ยว แต่ก่อนต้องล่น อยู่ใก้แพะก็ล่นไปแพะ อยู่ใก้นาต้งนาก็ไปต้งไปนา อยู่ใก้ตี้ไหนไปตี้หั้น บ่าเดี่ยวในบ้านในจองมีไว้หมด เครื่องสุขภัณฑ์ บ่ว่าน้ำ บ่ว่าไฟ น้ำก็อุดมสมบูรณ์ ไฟก็อุดมสมบูรณ์ บ่เหมือนเมื่อแต่ก่อน เฮามีผลสำเร็จแล้ว เป๋นสิ่งตี้เป๋นมงคลแล้ว หน้าเฮาจะสบายแล้ว แต่ถามว่าบ่าเดี่ยวนี้สบายดีก่อ โอ้ บ่ดี เศรษฐกิจก็บ่ดี เพราะคนเฮาไปมุ่งในทิศทางเดียวกั๋น มุ่งจะได้เงินได้คำ มุ่งเพื่อจะได้ทรัพย์สมบัติ มุ่งจะเอาดีใส่ตั๋วคนเดียว ลูกสอบเข้าวิทยาลัย มหาวิทยาลัย จะหื้อลูกของเฮาเนี่ยสอบได้คนเดียว ลูกคนอื่นบ่คำนึง เพราะเฮาบ่ฮู้ทุนของเฮา ว่าลูกของเฮามีสติปัญญา ปัญญาเก่งกล้ามอกใด เปิ้นสอบเข้าได้ ตั๋วสอบเข้าบ่ได้ก็โวยวาย มีนักปราชญ์คน